아, 아, 관장 켜달라고? 아, 아이돌 데뷔. 아이씨, 지금 다 관장하면 지금 미친. 이러실 겁니까? 갑시다. 아니, 그러면 아이돌 데뷔 할까요, 한번? 피어 아이돌 데뷔? 그리고 한번 찍어서 깔쌈하게 올리죠. 아, 오케이. 쇼츠감이네, 딱. 아, 그러면 아이돌 데뷔하고 5명. 근데 6명은 또 들어오게 하고 지금 오시죠? 이거 데뷔할 사람만 들어오면 돼. 약간 되게 사실- 아이돌 같은 옷 입어야겠다. 비주얼은 사실 내 담당이기 때문에. 어허. 이거 입어야지? 이거 되게 약간 간지나죠? 이게 진짜 간지나지 않음? 공산을 이현중 아니, 외손님 근데- 스킨 너무 이거 너무 공산- 치는데? 공사님 어디? 맞다. 진짜 아이돌 왔다. 아, 잠깐, 이건 비주얼 내가 먹어야 돼. 근데 비주얼 제 건데요. 안돼. 센터를 먹어버렸네. 오케이 보컬. 아, 이렇게 뭐 하실? 제로란 거. 제러려는 거는 특이? 본인 레디해. 아 레디. 딱 남의 센터. 피어 증서돌? 따플. 누가 자꾸 악플 다는데? 아, 내 걸려. 아니. 바꿔야 되나? 어렵다. 아, 센터 꿀 딴다. 진짜 뺄것 같은데? 빰빰빰빰. 빰빰빰빰빰빰. 빰빰빰빰. 악플 누구야 자꾸. 소속사에 문의할게요 이팀님. 소속사도 없어. 소속사가 증서돌이 소속사가 어딨어? 아, 잠깐만. 아니. 그래도 그 뭐지? 새해 피어 한번 하셔서 같이 하라고. 아니 악플 데뷔도 안 했는데 악플 뭐야. 아니 데뷔도 안 했는데 지금 연습 중인데. 악플 미친. 저 아저씨 뭐야. 내 눈에 경원 없어 경원? 아씨. 왜 이렇게 어렵지? 옛날엔 잘했던 것 같은데. 이거 늙어서. 진짜 팩트야. 진짜 1년, 2년이 다 되었다. 20살 되는 거확 요즘 생각이 아, 늙었네. 악플 때문에 집중이 안 돼. 잠깐만. 나 그래도 지금 30콤보인데? 나쁘지 않아. 대걸님이 1등각. 인정. 파리님 대한 애정이 남다르신데? 옷이 이걸로 고정되어버렸네. 나 비주얼. 센터. 비주얼은 뭐하지? 오케이. 늪지대. 늪지대? 짠짠짠짠짠짠짠. 이번에 님들 레디. 데뷔 레디. 성공해야 된다 진짜. 레디. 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 죄송한데 레드키가 안 눌려요. 비주얼 뭐? 너 맵을 선택을 해야 레디가 되죠. 아 그러네. 진짜 지하돌 탈퇴야 셈. 저는 관심병사입니다. 해체해라. 진짜 씨. 나 이거 왜 자꾸 틀리는 거야? 해체해라. 진짜. 저 사람들 끌어내요. 경호원 좀 부르라고. 그 팬서비스야 이게 뭐야? 티아라 펜 앞에서 달걀 던지는 저건 달걀이 아니라 케이크 던지잖아 저 사람. 아니 근데 이거 나 차력소잖아. 그걸. 오 정면을 봐라. 아니 근데 진짜 은하고 진짜 하고 싶다. 은하고
아니 은하거나 마법거나 엘프로 다시 나오면 유튜브 같이 찍으실 분? 시간이 되면 대답. 시간이 되면 왜 나머지 대답 없지? 피어로 살아갑니다. 맞아. 아춤 개못쳐 진짜 진심으로. 아, 개웃기네 진짜. 아 겹치지 마셈. 오 간지나 이거 뭐임 개간지. 근데 누구 한 명이 자꾸 틀리는데요? 누구냐? 오. 잘하는데. 와, 개 어려운데? 오이. 아 잠시만. 아, 안 보여. 아 잠시만. 아니. 원래 비주얼은 춤 고치는 남자가 누가 그래. 요. 아, 나중에 실수하네. 뭐냐? 안 보여가지고. 안 돼. 요. 나쁘지 않은데 내가 1등이네. 아 분발하세요. 상황이 너무 쉬웠어. 아니 고입 진짜 개 못하네. 아니 음을 뭐죠 이거? 갑시다. 또 뒤로. 점수 내기. 아씨 와, 모은님이 비틀렸는데? 취소. 원내기. 진 사람이 꼴찌가 1등한테 뭐 사주는 걸로 합시다. 편의점. 이게 무슨 꼴등한 사람 기부 100만. 2만 넘었는데? 기부 10만 어떤? 본인이 할 거니까. 잘하겠습니다. 아 설마 마스터가 앉아주겠어? 아, 난 안 져. 와 진짜 구질구질하다. 그치 미친. 근데 이게 무슨 동선이고 누가 센터예요? 매서가 센터. 아 콘텐츠 웃기세요. 방송 때 못이야 다르겠어. 어이가 없네. 아, 잠깐만. 아니 갑자기 제발. 실수 너무 많이 했는데? 이지. 아, 오케이. 나 든든한 꼴찌가 있다. 아니 근데 아까까지만 막 17만 점이 막 개인 점수 막 18만 점이 막 1등이 그랬는데 지금 19만 점이 지금 3명이나 있는데 지금 진짜 별 심한 4개 짜리라고. 주관식인 거라서